제주 한경면 한옥주택 현장입니다. 계량기가 조금씩 계속 돌아가고 있었는데요. 내부 누수는 아니었고 외부 배관 문제로 의심됐습니다. 하지만 배관 위치를 몰라 탐지가 쉽지 않았고 오수 맨홀은 디딤석 아래에 숨어 있었습니다. 가스식 탐지기와 관로 탐지기로 범위를 좁힌 뒤 청음 탐지를 진행한 결과 T자 부속 연결 부위 풀림으로 누수가 발생한 것을 확인. 배관 교체 후 계량기 정지까지 확인 완료했습니다. 제주 누수는 역시 배수남.